আমরা দিতে পেরেছি বা মানুষজন এখানে দিতে পেরেছে যে আগামী দিনে খাতড়া শহরের কোনো গুন্ডা বাহিনী থাকবে না, কোনো অপরাধ চক্র থাকবে না। যারাই অপরাধ করবে, গুন্ডা বাহিনী দাপাদাপি করবে, তাদের বিরুদ্ধে সবাই রুখে দাঁড়াবে। এবং এরপরেও যদি কোনো গুন্ডা বাহিনী নিজের মতো করে এই এলাকায় তাদের প্রভাব প্রতিপত্তি চালায়, তাহলে খাতড়া শহরের ব্যবসায়ীগণ, খাতড়ার সাধারণ মানুষ এবং খাতড়ার মহিলা বাহিনী তাদেরকে ছেড়ে কথা বলবে না। প্রশাসন বন্ধ, আমাদের ব্যবসায়ী সমিতি চিঠি করেছিল, এই জন্য বন্ধ করেছি আমরা। আদিবাসী জাগাত মহড়া পরগনা আমাদের চেম্বার কাউন্সিল আমরা চিঠি করেছিল, এই জন্য আমরা বন্ধ রেখেছি, মানে বন্ধ পালন করছেন? বন্ধ পালন করছি। তো সকাল থেকে বন্ধ? হ্যাঁ, সকাল থেকে বন্ধ। কেমন বাজারের অবস্থা, কেমন? বাজার তো পুরোপুরি বন্ধ আছে। কোনো দোকান খোলা নেই? না, না, কোনো দোকান খোলা নেই। এমনি গাড়ি চলাচল করছে? গাড়ি চলাচল করছে, ওটা সম্বন্ধে জানা নেই আমার, গাড়ি বন্ধ কিনা। ব্যবসায়ী টোটাল বন্ধ আছে খাতড়া শহরে। আপনার নাম? আপনার নাম? আমার নাম দেবাশিস হালদার। আপনি কি ব্যবসায়ী? আমি মা দন্তেশ্বরী ভান্ডার, খাতড়া। ᱢᱟᱱᱟᱣ ᱮᱫᱟ ᱱᱚᱰᱮ, ᱡᱟᱦᱟᱸ 30 ᱛᱟᱹᱨᱤᱠᱷ, 30/10/24, ᱡᱟᱦᱟᱸ ᱠᱤᱪᱷᱩ ᱜᱩᱱᱰᱟ ᱵᱟᱦᱤᱱᱤ ᱵᱟ ᱫᱩᱥᱠᱨᱤᱛᱤ ᱫᱟᱨᱟᱭᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱚᱦᱤᱞᱟ ᱢᱤᱫᱴᱟᱝ ᱟᱨᱠᱤ ᱵᱮᱵᱽᱥᱟᱭᱤ ᱢᱚᱦᱤᱞᱟ ᱜᱚᱡ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱛᱮᱜᱮ ᱡᱟᱛᱮ ᱩᱱᱠᱩ ᱜᱩᱱᱰᱟ ᱵᱟᱦᱤᱱᱤ ᱥᱮ ᱫᱩᱥᱠᱨᱤᱛᱤ ᱡᱟᱛᱮ ᱨᱩᱠᱷᱤᱭᱟᱹ ᱫᱟᱲᱮᱭᱟᱠᱚ ᱢᱟ, ᱥᱮ ᱱᱚᱣᱟ ᱠᱷᱟᱛᱲᱟ ᱮᱞᱟᱠᱟ ᱫᱚ ᱚᱱᱛᱚᱛᱚ ᱠᱳᱱᱳ ᱱᱤᱥᱵᱷᱟᱵᱛᱮ ᱢᱟᱱᱮ ᱱᱤᱥᱯᱚᱛᱛᱤ ᱡᱮᱢᱚᱱ ᱠᱳᱱᱳ ᱫᱩᱥᱠᱨᱤᱛᱤ ᱟᱞᱚ ᱠᱚ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱠᱳᱱᱳ ᱤᱭᱟᱹ ᱟᱞᱚ ᱠᱚ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱱᱚᱣᱟ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱤᱭᱟᱹ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ 12 ᱜᱷᱚᱱᱴᱟ ᱵᱚᱱᱫ ᱞᱮ ᱢᱟᱱᱟᱣ ᱮᱫᱟ, ᱥᱮ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱜᱮ ᱟᱞᱮ ᱛᱮᱦᱮᱧ ᱢᱚᱦᱟ ᱢᱤᱪᱷᱤᱞ ᱞᱮ ᱛᱟᱲᱟᱢ ᱠᱟᱱᱟ᱾ ᱟᱪᱪᱷᱟ, ᱵᱚᱱᱫ ᱪᱮᱫ ᱞᱮᱠᱟ ᱠᱚ ᱢᱟᱱᱟᱣ ᱮᱫᱟ ᱦᱚᱲ ᱠᱚ, ᱪᱮᱫ ᱞᱮᱠᱟ? ᱵᱷᱟᱜᱮ ᱞᱮᱠᱟ ᱠᱚ ᱥᱟᱯᱳᱨᱴ ᱟᱠᱟᱫᱟ, ᱠᱳᱱᱳ ᱫᱚᱠᱟᱱ ᱯᱟᱴ ᱪᱮᱫ ᱠᱷᱩᱞᱟᱹᱣ ᱜᱮ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱥᱩᱫᱷᱩ ᱮᱢᱟᱨᱡᱮᱱᱥᱤ ᱡᱟᱦᱟᱸ ᱨᱟᱱ ᱫᱚᱠᱟᱱ ᱠᱚ, ᱰᱟᱠᱛᱟᱨ ᱠᱷᱟᱱᱟ, ᱱᱤᱭᱟᱹ ᱠᱚᱜᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱨ ᱫᱩᱨᱯᱟᱞᱞᱟᱨ ᱨᱮᱱᱟᱜ ᱵᱟᱥ ᱠᱚ, ᱱᱚᱣᱟ ᱠᱚ? ᱫᱩᱨᱯᱟᱞᱞᱟᱨ ᱨᱮᱱᱟᱜ ᱵᱟᱥ ᱠᱚ ᱡᱚᱛᱚ ᱜᱮ ᱟᱲᱟᱜ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱟ ᱠᱚᱫᱚ ᱡᱚᱛᱚ ᱜᱮ ᱥᱚᱪᱮᱛᱚᱱ ᱵᱷᱟᱵ ᱛᱮ ᱪᱟᱞᱟᱣ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱨ ᱵᱚᱱᱫ ᱫᱚ ᱴᱷᱤᱠ ᱴᱷᱟᱠ ᱜᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ? ᱦᱮᱸ, ᱦᱮᱸ᱾ ᱟᱨ ᱢᱤᱪᱷᱤᱞ ᱦᱩᱭᱱᱟ ᱵᱟᱝ? ᱦᱮᱸ, ᱢᱤᱪᱷᱤᱞ ᱦᱩᱭᱱᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱪᱪᱷᱟ, ᱟᱪᱪᱷᱟ᱾ ᱟᱢᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱚ? ᱤᱧᱟᱹᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱨᱮᱵᱚᱛᱤ ᱢᱩᱨᱢᱩ᱾ ᱯᱷᱩᱞᱳ ᱡᱷᱟᱱᱳ ᱛᱤᱨᱞᱟᱹ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ᱾